এই না সময় ফিরোজ ভক্ত উপর দিকে চায় আর চিকন চিকন বার্তা দিছে। কইল রে, দিনর মতো মেঘ পড়ছে, কিগুর মনে কয় লাকড়ির অভাব পড়ছে, কোন হেটির ঘরে হেটিয়ে নিছে কি মনে হয় কাটাইয়া। আইয়া গাছ কুতাও পাইয়ার না। যাই হোক, মুড়াত দেখি পানি বইয়া, চাইয়া দেখে মুড়াও নাই। কইল রে, দিনর মতো ইটা মনে কয় লাকড়ির অভাবে উগলাই নিলা কি না? ওই তো আরে। হ্যাঁ? তবে না, মা তার খান আছে, উগলাই নিলে তো মাটি কুড়া আছে। ও মাটি কুড়া থাকবো তো। মাটি কুড়া না পাইয়া ধরে বাবে মনে মনে। আর কোন চুরে নিল কাটিয়া পাইলাম না তাই আরে। কইলে এমন কোন চুর দিবা বাবা? মাটি পর্যন্ত উগলাই নিলা, কিন্তু মাটি লড়িল না। হ্যাঁ? যাই হোক, আর এক মাত আছে। এই গাছর তলে বাক্কা ফাতিল করছিল আমার ভাঙিছে। টুকরা টাকরা বুঝু। নিশ্চয়, নিশ্চয়। তখন বুঝবে মুখ কোনটা। ওই না বাবে, এদিন ভক্ত এনে কি আছে আর ফাতিলর টুকরা পড়িয়া রইছে বালা। চাইয়া দেখে তো ফাতিলর টুকরা, চাইয়া দেখে হাসাও তো গাছর গুড়ি। উপরে চেয়ে দেখে এমন ভাবে কুড়ি ছাড়িছে। কইল রে, গাছ তো এগু নাই। এগুলা দেখান খাওয়া দেশে, আমি তো দেখি একবার গুলগাল সুন্দর মুখা গাছ। মনে কয়? মনে কয় ওগুনি। ওগু হইতে পারে। কইলে তে মনে কয় আল্লাহ কাম হারাই হারি দিছে। বাড়িত গিয়া কিবার বেটিন ভাই হাগুলি করে গেছেন নাকি জানি। না, হি বেটা কই আলামত ভাই। ওই, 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 ওই। গিয়া দেখি বাড়ি। ও গান্ডাগি বিরুদ্ধে ভক্ত করেছে রে গো মন। আর রাজরানীর আগে গিয়া। বলে, "ও রানী, কিতা করতা জলদি বাড়ি আও, আমি 40 লাখ কামাই আইছি।" হ্যাঁ? তোমারে দেখা। চাইয়া দেখ না, রানীও তো বালা টানটুন হাবুতা চামড়া চুমড়া রইছে, কোনটাও তো দেখা যার না। কইল রে ব্যাপারটা, ওইবায়ও তো ধরলো না, হিবায়ও যা তো হারাইলাম নাকি জানি। কোনবায়ও তো পাইলাম না কোনটা। না, না। যাও। যে তো ওইবার হয়ে গেছে। বাক্কা কয়দিন আরামে আসলাম, আল্লাহর তব নাম লইছি। ও কথা ভাবিয়া, ফিরোজ ভক্ত কি না আমারে করে। আর সরকটাল, সরকটাল ডাকছে বেলা। ও বেটা সরকটাল। ও। সরকটাল মাত হুন। ও ভাই, বেটা। জীবনে তো কোনো দরজা নিছি না রে বেটা। এমন এক মাত মাতিলে তুই। হ্যাঁ। ইলা কোনো রেকর্ড নাই তো আমার। কোনো বেটা কইতে পারতো না, কোনো দরজা তার দিছত, কিন্তু নীলা কমও করছে। সরোটা কইলে কি আমারে? সর কথা কইছি না, ও তার সরর কোটোয়াল কইছি। ও, আচ্ছা। মানে ও দেশর বিচার ইনসাফ সারা তোর গেছে আইয়া আছে, হ্যাঁ। তুই না নি আমার গেছে যাস। কয়দিন গিয়া বলতো আল্লাহ ইলা করে, অত হলে। না, ও একটা পদবি না মারি। ওই যে একটা করে আর একটা। না, না, আমি তো ওটা সরর কোটোয়াল কইছি না। আমি তো মানে সরর কোটোয়াল কইছি। সরর। ওই। আচ্ছা, আচ্ছা। ডাক মাতলে আমার শূন্য সেনাপতি তাই আসেন নি করো। আসুন, আসুন। ওটার ওপর হঠাৎ বন্দুক সন্দুক যতটা আছে, বারুদ গুল্লা, সব লইয়া, টিকলি ফিকলি সব লইয়া রেডি হইতে আমি এখন শিকারে দিতাম। আচ্ছা, আচ্ছা। ও কথা শুনিয়া সর কোটোয়ালে কি না আমারে করে, আর শূন্য সেনাপতি রেডি করছে। এমন সময় খালি। বলে, "ও শূন্য সেনাপতি, ও। বাদশার আদেশ এখন শিকারে দিতাম।" আচ্ছা। হিলালা। রেডি ফটাফট। আচ্ছা। অখান থাকি শূন্য সেনায় করেছে রে গমন। আর গিলমায় জঙ্গল গিয়া বালা। হ্যাঁ, দিছে, ধরো। বলো বাসা। অখন তো আইতে আইতে রাইত অইলো, রাইত অই গেল। হ্যাঁ। অখন আন্দার কুন্দার কুনবায় আটিতায়, কুনবায় পথ পাইতায়, কুনবায় কিতা পাইতায়। অখন কিলা কিতা করা? আমার মাত হুনো। হ্যাঁ। অনো আজকে রাইত তাবু টাঙ্গাই থাকি যাই। আচ্ছা, আচ্ছা। কালকে সকালে দেখা যাইব, তা করা যাবে। মাত ইখান বড় সুন্দর কইছো, ঠিক আছে। অনো তাবু টাঙ্গাই দি আর মাত অইলো, অনো রান্দা বাড়া করি খাই নাই। আর সকালে দেখা যাইব। আচ্ছা। ওরে দেরা টাঙ্গাও, রসয় করে গাও রে সে, পায়ারে ভাল, দেরা টাঙ্গাও রসয় করে গাও। না, না রে, না রে, আরে বলো, না, না, না রে, না, না রে, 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 পায়ারে ভাল, দেরা টাঙ্গাও রসয় করে গাও। আস্তা গুড়াত লাগছে, ইয়া দেখে হিলালার ও বড় পাত্র করে দি ঠেং এখান দেখা যায়, কইলো কিতা রে দেখা? দেখি তো আগুইয়া। ও, মানুষর ঠেং। ও। আগুইয়া দেখে তো হো ফকির বেটা ওরকম। আচ্ছা, আচ্ছা। কইলো রে বাবা, ফকির বাবাজি ধরিয়া ধরছে ঠেং, বা টানা শুরু করছে। ও, দূর। টানিয়া বার করছে দেখার। বার করে কইলো রে বাবা, এই তুমি তো এই বড় হিলর তলে কি, পাথর তলে কি? ওই বেটা, এই নয় আমি আল্লাহ আল্লাহ করিয়া দিই। আচ্ছা, আমি। ও। আর আমারে পাঠাইছো নি মসজিদো। আর তুমি এই হামাইছো নি পাথর চিপা। ওই বেটা, ওরা আমি কি মসজিদো বানাইতাম? আচ্ছা নি। আরে বা, মসজিদো আরেক বেটায় আমারে ওলা তোমার লাখান। যা নমাজ পড়ানি লইলো, আর 40 লাখ মানে। ও, তোর লাগালে নেই লো, ওরা গিয়ে। আচ্ছা নি। ওই। আচ্ছা। তোমার ওরা নাম জানোস নি? হ্যাঁ। ইদ্রিস শয়তান। আচ্ছা। তোরা গিয়ে লইলো। ঠিক নি? ওই, ওই। ও কথা শুনিয়া ফকির বেটায় কই, "বারে বালা লাগে, আর শুনো রে বা ফিরোজ ভক্ত, বলে হে যে তোমারে, তুমি কোন কারণে কিতা অইছো, অখন আমারে ভাঙ্গিয়া কও চাই।" হ্যাঁ? গুড়িত যাও, গুড়ি থাকি কও। গুড়ি থাকি কইতাম নি? অয়, অয়। আগাত 25 গুড়িত শো। আমারে এক ফকির বেটায় আইয়া কইলো। হ্যাঁ। ঘুম থাকি চালাইয়া তুলিয়া। আচ্ছা। বলে, "তুই এক কাম কর।" হ্যাঁ। ওই যে হান্দা কোটা করতে। আচ্ছা। বড় অইলে তোর ইটা অইতো অইতো না। আচ্ছা, কিতা অইতো? আমার আওলাদ আইবে না, ও, আচ্ছা। আওলাদ দিবে। আচ্ছা, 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 আচ্ছা। বুঝছো নি? ও, আচ্ছা। কইলো, মসজিদো গিয়া বলে 40 চিল্লা হামাই। আচ্ছা। আর মরা গাছে করে তলে পানি বইতা। আচ্ছা, আচ্ছা। তো আমারে যা নমাজ পড়াই লইলো রে বাবা, আর যা পানি পানি লইলো। আচ্ছা নি। এখন আমার তো নাই নাই আর। আচ্ছা নি। ও। ও, উঠা লাগে নি? ও, উঠা লাগে। বাইকে পাইছো নি ওটা? আর খানা পাইছি রে এটা। তবে এক মাত হুনো। ও। বুঝছো? ও যে আমার তো একটা খোলা দেখায়। হ্যাঁ। ও খোলাটা লইয়া তুমি নাক বরাবর বাড়িত যাইবায়। আচ্ছা। ইয়া তোমার রানী তো আছইন না নি? ওই, ওই, আছে। সুন্দর করি উজু করবা, গোসল করবা, আবার উজু করবা, আইয়া নফল নমাজ দুই রাকাত পড়িবা, পড়িয়া ওগু বিসমিল্লাহ কইয়া খাইবা। ও খোলাটা। আচ্ছা। ইনশাআল্লাহ তোমারে আল্লাহ। ইয়া কিতা কইতাম? ইয়া কইবায়। আগে উজু করতা। উজু করতা। না, আগে নমাজ পড়িতে না, উজু করতা। আগে উজু করতা। আগে নমাজ পড়িতে বাদে উজু করতা। না, না, নমাজ অইতো না। নমাজ বাতিল অই যিবো। কিলাতে? আগে গিয়া কইবা, তান গোসল যাইতা। আচ্ছা। যাইতা কাপড় নিতা। হ্যাঁ। ভালা করি খেয়াল করবা। আচ্ছা। গিয়া উজু করতা। আচ্ছা। উজু করিয়া আইয়া গোসল করতা। হ্যাঁ। গোসল করিয়া উজু করতা। আচ্ছা। করিয়া বাড়িত আইয়া নফল নমাজ দুই রাকাত পড়তা। মানে গোসলর আগে আবার উজু আর গোসল বাদে আরেকবার। আরেকবার উজু, ও জাগাত গেছো। আচ্ছা, আচ্ছা। এরপরে বাড়িত আইয়া নফল নমাজ দুই রাকাত। আচ্ছা। করিয়া বিসমিল্লাহ কইয়া ও খোলাটা খাইতা। হ্যাঁ। আর খাইতা আর কইতা, "আয় আল্লাহ, আমি যে নিয়তে খাইয়ার আল্লাহ খোলাটা আমার নিয়ত খান তুমি হাসিল করো।" আচ্ছা, আচ্ছা। ইনশাআল্লাহ তাআলা কাম অই গেছে। আচ্ছা, ও। হ্যাঁ। ইটা তো হবে না, ওলা হইছিল রে বা। আর তুমিও লাস্ট পরীক্ষা তুমি, লাস্ট পরীক্ষা তুমি দেখিলাও। লাস্ট পরীক্ষা দেখি। ইনশাআল্লাহ তাআলা। আচ্ছা, তা আল্লাহ ফোন করে দিব। ও কথা শুনি। মিয়া ধনী কিনা আমার ঘরে শূন্য সেনাপতি ডাকিয়া কইছে, "শোনো রে বা," বলে, "ওরা শূন্য সেনাপতি, আমার শিকার লাগতো না, চলো, আমার শিকার অই গেছে। চলো, যাইতাম গিয়া।" অখান থাকি ফিরোজ ভক্ত করছে রে গমন আর খুব বাসরে গিয়া বালা। ও রানী, তুমি ঘরো আছো নি? শোনো, তুমি কাপড় লও আর গোসল যাও। গোসলে গিয়া উজু করবা, উজু করিয়া গোসল করবা, গোসল করিয়া উজু করবা, উজু করিয়া ইয়া নফল দুই রাকাত নামাজ পড়বা। আর অউ যে কলা দেখো দেখাই, অউ কলাটা বিসমিল্লাহ কইয়া মুখো দিবা, খাইলিবা। আচ্ছা। আর কইবা, "আল্লাহ, যে নিয়তে কলা খাইয়ার, আল্লাহ, ও তুমি আমার নিয়ত হাসিল করো।" আচ্ছা, আচ্ছা। আল্লাহ নিয়ত হাসিল করো। অউ কথা কইয়া ধনী কিনা আমার ঘরে, আর আস্তে ধীরে চলিয়া গেছে বার বাড়ি তরে। অউ না বালা রাজরানী কিনা আমার ঘরে আর গোসল নামাজ পড়িয়া ধনে কলা খাইলো তবে। আচ্ছা, আচ্ছা। কলা খাইয়াও ডাক দিছে, "ওই বেটি, রতিদাসী।" ও। এক মা তো। ও স্যার। আমার মা বাপে আমারে যখন বিয়া দিছইন, তোরে তো বিয়া দেবার পরে তো লগে দিছে। ওই ও। কিন্তু আইজ দিন পর্যন্ত কোনো কাম তোরে বাঁচিছি না। কিন্তু আজকে একটা কাম বাঁচিছি। ও স্যার। তখন, তখন আমার বাদশার গেছে দৌড়ে দিবে। ও স্যার, কিলা কইছি? তখন, তখন বাদশার গেছে গিয়া? তখন, তখন না। তখন, তখন। মানে উড়াউড়ি করিয়া? ওই। আচ্ছা, আচ্ছা। গিয়া বাদশারে কইবায় যে, "বাদশা জান, হ্যাঁ, আপনার রানীয়ে ডাকিছইন।" দূর বেটি। ওইটা কিতা মামলা? মানে আপনার খবর করছে। দিতে থাকতে? না, না, হি খবর নাই। অর্থাৎ আপনার তাল্লাশ করছে। ও আচ্ছা, আচ্ছা। তাহলে ওলা হস্তা বালা করি বুঝাইয়া। যখন তখন আজকে যাইতা আপনার তান মন্দিরো। তারা যাইমু আর গিয়া কই। ও, ঠিক আছে। রানী ডাকিছেন নি? না, খবর করছে। অখান থাকি রতিদাসী করেছে রে গমন। আর বাদশা আলমপনার আগে গিয়া। হ্যাঁ, দিতে ধরো, ধরো। ওরে বাদশা জান, ও। আপনার রানীয়ে ডাকিছইন। দূর বেটি। কিতা মাতো? মানে আপনারে খবর করছে। আমার খবর করছে? হয়। দিতে গাইলি তো। না, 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 না। খবর নাই। অর্থাৎ আপনার তাল্লাশ করছে। আচ্ছা, আচ্ছা, কিতা লাগে তুমি? তখন, তখন তান মন্দিরো যাইতা। আচ্ছা, ওরে। হয়। এ, যাইমু আরে যা, গিয়া বই যাইমু। আচ্ছা। যাইবা? ও যাইমু। গিয়া কিতা কইতাম কটায়? হ্যাঁ? গিয়া? গিয়া ও 10টা থাকি ও 10টা। 10টা, 10টায়? হয়। 10টা, 10টা? ও 10টা থাকি ও 10টা। মানে রাইত 10টায় যাইমু আর সকাল 10টায় ঘুরমু। আচ্ছা, ঠিক আছে, ঠিক আছে। অখান থাকি রতিদাসী করেছে রে গমন, আর রাজরানীর আগে গিয়া। রে বেটি রানী, আজ এইবারে তোর বাপ। ওই বেটি। এই বেটি বাস, কই আবার সাপ উড়াইতে পারছি না, তাও মানে কি? তো ঘুরে ওই বাপ করে বেটি। ও তো ধরে আইছি দাদা খান। হ্যাঁ। আচ্ছা, জানো ইসলাম। আচ্ছা। একটু লম্বা টান দিয়ে কোয়া লাগছে। তো আগে বাপ কইছি। বাস কইছি, সাপ উড়াইছি না। ও, আচ্ছা, আচ্ছা। এই লাগে বাপ কইতাম না। বাদশা কইতাম। আচ্ছা, লম্বা করি। ও, লম্বা করি। শুদ্ধ হবে। ওই, ওই, খারিয়া না টান দিয়া। আচ্ছা, আচ্ছা। বুঝছিস নি? তো কইছো? হ্যাঁ। তো আইবা টাইম 10টা, 10টায়। ওইটা কিতা তোমার? এই। 10টায়, 10টায় এটা। মানে ওটা বুঝাইয়া কইছেন, তাই রাইত 10টায় আইবা, সকাল 10টায় যাইবা। আচ্ছা, ও। হয়। আচ্ছা, আচ্ছা। আর সুন্দর করি বিছনা সাজাইতায়। হ্যাঁ। আর গোলাপ চন্দন ছিটাইতায়। আচ্ছা। হ্যাঁ? ও কথা শুনিয়া রাজরানী কিনা আমার ঘরে, আর বিছানা সাজাইছে বালা। করো আমার যত। বিছানা সাজাইয়া ধনী কিনা আমার ঘরে, আতর চন্দন ছিটাইছে বালা। হ্যাঁ, মন আমার গালে। আতর চন্দন ছিটাইয়া আর পালঙ্কর কোনাত যা বইছে হেক্কাত মারিয়া। আল্লাহ তোমার নাই। আস্তা রাইত অই গেছে। বলে, "বেটি, রতিদাসী, বান্দি হেতির ঘরে হেতি। ও, দৌড় দিয়া। কিতা হইছে? দৌড় দিয়া। কিতা হইছে? হ্যাঁ? কাম বলাই দিছো। কিতা হইছে? বল। তুমি মনে হয় কত থাকি ঘুরি আইছো খাই। কিতা মাতলে কিতা হইছে? হ্যাঁ? জীবনে তোর লগে উল্টা করলাম নি। না, করছত না, কিন্তু, হ্যাঁ? খাইলিলা হইল কি? ইলা হইল কি, ওলা আমি কিতা হইছে? তোর বাসায় দিন দিন দিকাই। ছুটে যা। আমি আর পারতাম না। হ্যাঁ? ছুটে না, বরাবর দৌড় দে। আর গিয়া এই যে অত জায়গা দৌড়ে আজ আমি যাইতাম না। কিতা লাগে বাসায় আইলো না, কিতা বেড়া লাগিয়েছে, মনে হয় জিলাপির কলে ফেস লাগছে কোনবায়। হ্যাঁ, শিরা। শিরাত ফেস লাগছে। কোন দৌড় দে? তা তাই গিয়া আমার। হ্যাঁ, গিয়া জিকাইছে, ভুইলা লমো তাই নাই, আইলা না কারণ? আমি কেন কিছু মারতাম না। হ্যাঁ, জানি। মারবা বাসায়। মারতা না। মারতা নাই। না, না, সাহস পাইলিছ, খালি তোর লাগি মিছা মারছো। মিছা মারছো। ওই, সাহস পাইলিছ। ওই, ওই। চুপে যা। ও ওখান থেকে রতিদাসী করেছে রে গো না, মন আর বাসার ফোনার আগে গিয়া। কান্দিতে ধরো। ও বাসা যান। ও। পয়লা নম্বর, আমার শর্ত হইলো তুমি কালকে গেলা না, মিস করলে কারণ কিতা? ও, দূর বেটি। কিতা হইছে? এ একবার হইলে আমার বাসা যাত গুলা, হ্যাঁ। চেং মাছ খাই গুলা। আচ্ছা। আর আদর খাই গুড়গুলা, মাটি গুড়গুলা। ও, তাহলে গন বেশ। ও, বুঝছি আমি। একবারে খাওয়া নেই তাহলে। শ্বাস লেঙ্গিয়া তো? একবারে ওটা নিয়ে ওটা। নাই মাটি তুমি ওটা। টাকা দিবে না, আমার লগে হইয়া। ঠিক আছে। আজ যাইবা? ঠিক আছে। মিছি তো নাই? না, না, বুঝছি, তবু কোয়া যায় না, ভাই সাহেব, লুঙ্গি রাখাত গাড়ি দিলাম। আচ্ছা, দিয়ে দিলাম আমি। আচ্ছা, ঠিক আছে। ও, ওখান থাকি রতিদাসী করেছে রে গো মন। আর বাদশালাম পোনার আগে গিয়া। ও, রে, রাজরানী, রাজরানীর আগে গিয়া। ওলে, ও, বেটি রানী, আয় যাই বারে গো তোর বাপ। দূর বেটি। চা, বেটি, চা, চা। বাদশা। খাই লই আল্লাহ করলে। ও, না, ও তো দৌড়ে আই নানি। ও, আর ও, কি কইস না? যেমনে দিছে, ইয়া হুসুর কুটা নানি, অনু উষ্টা খাইছিলাম। হ্যাঁ। আর উষ্টার লগে হুসুর কুটা যেমনে দিছে, বেসুর কুটা লাত। আর আমারে কুম্বাইয়া খবরে ফালাইয়া দিছে, ভাঙ্গি আমার দুই দাঁত। লই যা করে বাপ। ও, ওইটা আমাদের ডাক্তারের দিকে গেছে গিয়া। আচ্ছা, আচ্ছা। তবে আয় যাইবা। আচ্ছা, আচ্ছা। ওই না বেলা রাজরানী কিনা খাবার করে আর বিছানা সাজাইছে বালা। হ্যাঁ, মন সমর গাড়ি। বিছানা সাজাইয়া তনে কিনা খাবার করে, রাস্তা দিয়ে কান্দন করে। হুজরা কানা করে। ও বন্ধু, আইলায় না, আইলায় না রে বন্ধু, আইলায় না, খালিয়া রইল সোনার পালঙ্গে বলে রে বিছানা। খালিয়া রইল সোনার পালং, ফুলের বিছানা রে বন্ধু, আইলা না, খালিয়া রইল সোনার পালঙ্গে বলে রে বিছানা। না, না রে নারী আর বলো, না, না, না রে, না রে বন্ধু, আইলায় না, খালিয়া রইল সোনার পালং ফুলের বিছানা। গোপালের গামেতে। না, না রে নারী আর বলো, না, না, না রে, না রে, রে ভাষা। আহা! গুমরাহানে কি না লাগাবার করে, আর পত্র লটাইয়া থইছে রে ভাই নাকর আগে তুমি। তুই কইলে, "ওই বেটি লিলুরি, আমার তো জানে মানে না, তুই যাইতাম।" হ্যাঁ? আমার তো জানে মানছে না। কইতে না কইতে বড়ি কি না আমার ঘরে আর আউলো বান্ধিয়া কান্দন শুরু করছে রে ভাই, মন দে। জায়গা রে পরাণের বন্ধু, জায়গা অত নিদ্রায় গেলা এ প্রাণ না তোরে। না না রে নারী আর বলো, না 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 রে না রে, আর কত বাইরে ঘরে বানানোর বন্ধু জায়গা তোমার দিয়া। আমারও বেরিয়ে তুমি মোরে তানে কইলা রে, আমারও খবরে যাই করে তানে কইলা রে, আরে কত বাইরে অঞ্জলে মঞ্জলে অঞ্জলে গিয়া ঘুমাইলে কলিজার ঘুমাইলে কলিজার বন্ধুর লাগে। বাইরে ঘরে বাইরে বিদেশি কত নিদ্রা যায়। রাহানে কান্দে তোমার নয়ন মেলিয়া যায়। ওই। রাহানে কান্দে তোমার নয়ন মেলিয়া যায়। বাইরে সোনার বায়ু বিদেশি বলে তোমারে। সীতারে হরিয়া নিল লঙ্কার রাবণ রে। বাইরে সোনার বাগতি দেখি বলে তোমারে, আমারে দিয়া নিল কুম্ভা দোসর না বড় রে। আরে না, না রে, না রে, আর বলো। না, না, না রে, না।